বুঝাইলাও। উবা, উবা। উবা, উবা। তারা আর কইছে যে, অরুপ ভাই কত তুই যা, তুই ইয়ে কর, ভিডিওটা করি আর ইয়ে করি না, মুখ খুলিলা, খুলিয়া তারা পানি টানি দে। পানি না আছে। ওটাও আমি কইরাম যে ঘুরাইলে তো মরা নাই। খুলিলা, খুলিলা। উবা, উবা, আগে খুল, খুল, খুল। এবার তারা আগে ভিডিও করিলা, ফালাইস না, এটা ফালাইস না, বুঝছস? ভিডিও করতাম। দেখি। আচ্ছা, এখন আতর বান খুল, আতর বান খুল, খুলে, এখন চিরা পানি চিনি দাও। পানি আছে, পানি আছে। ও, আতর বানটা খুলো। ধর, তুই ব্যাগ ধর, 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 পড়ি যাইবো, ভাই। ধর, ধর, ভাই, এখন ধর। রনি, দূরে থাকিও। এরে, আরো জন যাও না। আও, ধরো, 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 সমস্যা না, ধরো। ও, ঠিক আছে, ঠিক আছে, তো ঠিক আছে। বও, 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 বও। থাক, থাক, থাক। এখন পানি লাগবো। আচ্ছা, পানি আছে নি বা করি, গাড়িত পানি আছে। ও, গাড়ি বার হইতাছে। গাড়িত পানি আছে নি বা করি। রাতের আঁধারে মৌলভীবাজার টু কুলাউড়া রাস্তায় 24 নম্বর এলাকায় অজ্ঞাত ব্যক্তিকে হাত পা বাঁধা অবস্থায় পাওয়া গেল। ওই ব্যক্তিকে গাছের সাথে কে বা কারা অজ্ঞান করে বেঁধে রেখে যায়। অবশেষে সেই ব্যক্তিকে স্থানীয়রা সেখান থেকে উদ্ধার করে। উদ্ধার করার সময় তার হাত এবং মুখ বাঁধা ছিল।